ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీత క్లాస్లో 5వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామిన్ ఇతి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण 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 हरे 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 राम राम हरे राम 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 हरे हरे हरे. हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्णा कृष्णा हरे हरे, हरे हरे राम हरे हरे राम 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 हरे हरे हरे. हरे कृष्ण హరే कृष्ण కృష్ణ అందరికి. సో ఈ సారీ, ఇది రాంగ్ పీపీటీ ఓపెన్ చేసినట్టున్నాము. ఒక్క నిమిషం. 5వ అధ్యాయం. సో అందరూ నిన్న 4వ అధ్యాయంలో మనం చూసినటువంటి విషయాలు ఏమిటో కొంచెం చాట్ బాక్స్లో పెట్టండి, చూద్దాము మరి ఎంతవరకు గుర్తున్నది. ఒక్కసారి అలా రివైజ్ చేస్తే మనకి విషయం గుర్తుంటుంది. సో మీకు ఎంతవరకు గుర్తుంటే అంతవరకు ఆ పాయింట్స్ పెట్టండి. 5వ అధ్యాయం సో 5వ అధ్యాయం పేరు
కర్మ సన్యాస యోగం. నిన్న జ్ఞానకర్మ సన్యాస యోగం అయితే ఈరోజు కర్మ సన్యాస యోగము అని దీనికి పేరు. ఇది మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం అవుతుంది. సో అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయే తయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో మొట్టమొదటేమో నాకు కర్మను త్యాగం చేయమని చెప్పావు కదా, ఇప్పుడేమో మరి సన్యాసం కర్మణ, సన్యాసం అంటే వదిలిపెట్టడం. సో కర్మలను సన్యసించమని చెప్పావు, మరి తరువాత పునర్యోగం చే శంససి, ఇప్పుడేమో ఈ యోగంతో పని చేయమని చెప్తున్నావు. యచ్ఛ్రేయ, ఏది శ్రేయస్కరమో, ఏతయోరేకం, ఈ రెండిట్లో ఏది శ్రేయస్కరమో, తన్మే, నువ్వే నాకు బ్రూహి చెప్పు, సునిశ్చితం, నిశ్చయంగా అంటున్నాడు. సో నువ్వు మొదట నాకు పని త్యాగం చేయమని చెప్పావు కర్మలు, ఇప్పుడేమో భక్తితో పని చేయమని చెప్తున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ శ్రేయస్కరం నాకు దయచేసి చెప్పు. అంటే ఇక్కడ అర్జునుడికి కూడా మరి మనలాగానే ఇంకా కర్మయోగం అంటే పూర్తిగా ఏమిటన్నది క్లారిటీ రాలేదని మనకి అర్థమవుతుంది. సో పనులన్నీ వదిలేయమని అన్నావు కదా, ఇప్పుడేమో మళ్ళీ ఈ భావంతో ఇలా కర్మయోగంలో ఉంటూ బుద్ధి యోగంలో పనిచేయమని చెప్తున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరం అని చెప్పి అతను అడగడం జరిగింది. అంటే ఇక్కడ అర్జునుడికి వచ్చిన సందేహం ఎటువంటిది అంటే, ఉదాహరణకి ఇప్పుడు ఒక చెట్టు ఉన్నదంటే చెట్టు నాటడం ఆపాలా, లేదు అంటే నాటి ఆ చెట్టు నుండి నాటిన దగ్గర నుండి ఈ చెట్టు ఎప్పుడు పళ్ళు కాస్తుంది, ఆ పళ్ళు ఎన్ని వస్తాయి, నేను ఎన్ని తినొచ్చు, మా వాళ్ళకి ఎన్ని ఇవ్వచ్చు, లేదంటే నేను ఎన్ని పళ్ళు అమ్ముకోవచ్చు, ఎంత దీని నుండి మనకి ఆదాయం ఎంత వస్తుంది, ఇలా ముందుగానే పగటి కళలు అంటూ ఉంటాను చూసారా, అంటే పని ప్రారంభం అవ్వకముందే ఏమొస్తుందా అంటూ దాని మీద ఆసక్తిని తగ్గించుకోవాలా. సో అసలు చెట్టు నాటడమే ఆపివేయాలా, లేదా చెట్టును నాటి ఇలా చెట్టు నుండి వచ్చే ప్రతిఫలాన్ని ఆశించడం ఆపివేయాలా అని ఆ పాయింట్ కరెక్ట్గా అర్థం కాలేదన్నమాట అర్జునుడికి అని మనం అనుకోవడానికి, మనకి ఎందుకు ఇలా అడుగుతున్నాడు అన్నదానికి ఎగ్జాంపుల్గా ఇది చూపిస్తున్నారు. సో అసలు పనే ఆపివేయాలా, అంటే ఈ చెట్టే నాటడం ఆపివేయాలా, లేదు అంటే పనిని చేసి, అంటే చెట్టును నాటిన తర్వాత ఏమొస్తుంది, ఎన్ని పళ్ళు వస్తాయి అంటూ ఇంకా ఆ విషయం మీదే మనసును పెట్టుకుని కూర్చుని ఆలోచించకుండా నువ్వు చెట్టును నాటి శ్రద్ధగా దానిని పెంచడం వరకు చెయ్యాలా అని ఇక్కడ పాయింట్ అన్నమాట. అప్పుడు దానికి భగవంతుడు ఏం సమాధానం చెప్తున్నారు అంటే, సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో కర్మ సన్యాసం అంటే పనిని త్యాగం చేయడం, అంటే అన్ని పనులు వదులుకుని మరి ఎవరుంటారు, నిజంగా సన్యసించిన వాళ్ళు, మరి అన్నీ వదిలిపెట్టిన వాళ్ళు, ఇటువంటి వాళ్ళు ఆ మార్గంలో ఉంటారు. అలా పనిని త్యాగం చేసేవాళ్ళు, అలాగే మరి కర్మయోగం భక్తితో పనిచేసే వాళ్ళు కూడా, అంటే ప్రతిఫలాసక్తి వదిలి పని మీద శ్రద్ధతో చేసేవాళ్ళు, ఏమొస్తుంది పని నుండి ఇది చేస్తే అనేటటువంటి విషయం ఆలోచించకుండా పనిని శ్రద్ధగా, నా బాధ్యతని కరెక్ట్గా నిర్వర్తించాలి అనుకుంటూ పనిని శ్రద్ధగా చేసేవాళ్ళు. పాయింట్ ఏమిటంటే ముఖ్యంగా ప్రతిఫలాసక్తి మీద మనస్సును పెట్టకుండా పని మీద మనస్సును పెట్టగలగాలి. తరువాత ఎటువంటి ప్రతిఫలం వచ్చినా కూడా మనం సమత్వంలో ఉన్నప్పుడే కర్మబంధాలు ఏర్పడకుండా ఉంటాయి. సో కర్మబంధాలు ఏర్పడకుండా ఒక పని చేయాలి అంటే మనం ఆ ప్రతిఫలం మీద దృష్టిని మరల్చి పని చేయడం, శ్రద్ధగా చేయడం, చక్కగా చేయడం వరకే మనం కాన్సన్ట్రేట్ చేసి చెయ్యాలి. అది కర్మయోగం. అలా చేసినట్లయితే మరి మనకి కర్మబంధాలు ఏర్పడవు. కర్మబంధాలు ఏర్పడవు అంటే అర్థం ఏమిటి, జనన మరణ చక్రం నుంచి మోక్షము, అంటే మరి భగవంతుణ్ణి పొందగలుగుతాము, ఆయన ధామానికి వెళ్ళగలుగుతాము అని
మనం చూసాం ఆల్రెడీ 3, 4 కూడా 4 అధ్యాయాల్లో. సో ఇప్పుడు అర్జునుడు అడిగిన ప్రశ్న ఇలా కర్మ సన్యాసం చెయ్యాలా, భక్తితో ఈ రకంగా బుద్ధి యోగం లాగా కర్మయోగం లాగా చెయ్యాలా, ఏది బెటరు అని అడిగాడు. సో భగవంతుడు ఏం చెప్తున్నా అంటే కర్మ సన్యాసము మరియు భక్తితో పనిచేయడం అంటే కర్మయోగము రెండు కూడా మోక్షాన్ని ఇస్తాయి. కాకపోతే ఏమిటి అంటే కర్మ సన్యాసాత్ కర్మయోగో విశిష్యత, రెండిట్లో కూడా పనిని వదిలిపెట్టడం కంటే భక్తితో పని చేయడమే మంచిది అని చెప్తున్నారు. సో రెండు మోక్షాన్ని ఇస్తాయి. పనులు వదిలేసి ఇలా సన్యసించి వాళ్ళు ఏది ఆ మార్గంలో వెళ్ళిన వాళ్ళు కూడా మోక్షాన్ని పొందుతారు. కానీ ఇలా పనులు చేస్తూనే మోక్షాన్ని తెచ్చుకోవడం ఇంకా మంచిది దానికంటే కూడా అని చెప్పి భగవంతుడు సమాధానం చెప్పడం జరిగింది. సరే, కొన్ని ఆన్సర్స్ వచ్చాయి, మరి చూద్దాము నిన్నటి టాపిక్ గురించి. దివిజా మాతాజీ, సాధువులు ఉద్ధరించడానికి, దుర్మార్గుల్ని నాశనం చేయడానికి, ధర్మాన్ని నెలకొల్పడానికి ప్రతి యుగంలో నేను అవతరిస్తాను. నా కర్మ, నా కథలు ఎవరైతే తెలుసుకుంటారో, జన్మ నా యొక్క లీలలు తెలుసుకున్న వారు శరీరం విడిచిన తర్వాత నన్ను చేస్తారు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. దివిజయ మాతాజీ. అనూష మాతాజీ, భగవద్గీతను శ్రీకృష్ణుడు మొదటిగా సూర్యుడు మనువుకి, మనువు ఇక్ష్వాకుకి చెప్పాడు. భగవంతుడు పుట్టుక లేనివాడైన నాశనం లేని సమస్త ప్రాణులకు ప్రభువై ఉంది. అది ఆది అయిన దివ్య రూపంతో మరి ప్రతిసారి జన్మను తీసుకుంటూ ఉంటారు. ఆసక్తి, భయం, కోపం లేకుండా సంపూర్ణంగా నాయందే ఉండి భగవంతుడిని ఆశ్రయించే వాళ్ళు వీతరాగ భయ క్రోధ అన్న శ్లోకం చూసాం కదా. వెరీ గుడ్, అది వెరీ ఇంపార్టెంట్ శ్లోక. వెరీ గుడ్. ఆసక్తి, భయము, కోపం లేకుండా నాయందే సంపూర్ణంగా ఉండి భగవంతుడిని ఆశ్రయించే వాళ్ళు నన్ను చేరుకుంటారని భగవంతుడు చెప్పారు. 4 రకాల వర్గాలను గుణకర్మలు బట్టి భగవంతుడు వివరించారు. వెరీ గుడ్. శ్రద్ధ, జ్ఞానం, నమ్మకం, ఇంద్రియాలను నియంత్రించిన వాళ్ళు మనశ్శాంతిని పొందుతారు. శ్రద్ధావాన్ లభతే జ్ఞానం అన్నది చూసాం. సో వాళ్ళు చివరికి మరి ఆ పరమ శాంతిని పొందుతారు అన్నది ఆ శ్లోకంలో చూసాం. వెరీ గుడ్, ఎక్సలెంట్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో మెయిన్ పాయింట్స్ అన్నీ కూడా చెప్పడం జరిగింది. వెరీ గుడ్. సో ఇప్పుడు ఇక్కడ ఈ రెండిట్లోని ఏది బెటరు, పని వదిలేసి చేసే ఈ యోగం బెటరా, అన్ని వదిలి, లేదా పనులు చేస్తూనే ఈ బుద్ధి యోగంతో పనులు చేస్తూ ఆ మార్గంలో వెళ్ళడం మంచిదా అని అన్నప్పుడు రెండు నీకు మోక్షాన్ని ఇస్తాయి. కానీ రెండింట్లో కూడా పనిని త్యజించడం కంటే భక్తితో పని చేయడమే మంచిది అని భగవంతుడు ఇక్కడ చెప్పారనమాట. కాకపోతే ఎలా చేయమంటున్నారు ఆ పనిని? నువ్వు పని చేసేటప్పుడు నా కోసం అన్నట్లు చెయ్యి, అంటే భగవంతుడి కోసం అన్నట్లుగా చెయ్యాలి. అప్పుడు ఆ ఫలితం గురించి నేనే చూసుకుంటాను. సో మన డ్యూటీ ఏమిటి అంటే పని చేయడం వరకు. పని చేస్తే భగవంతుడు ఏది ఇవ్వాలి అనేది భగవంతుడే నిర్ణయిస్తారు అని చెప్పి నువ్వు నా కోసం అన్నట్లు పని చెయ్యి, ఆ తరువాత ఏమొస్తుందన్న విషయం నేను చూసుకుంటాను అని చెప్తున్నారు. సో ఒక భక్తుడు ఉన్నాడు అంటే మరి ఏది వచ్చినా సరే ఫలితం భగవత్ ప్రసాదం అనుకుంటాడు ఆ పని నుండి. ఇక్కడ ఉదాహరణ చూపిస్తున్నారు. అదే భక్తులు కాని వాళ్ళు ఏమనుకుంటారు, ఇదంతా నాదే, నేనే చాలా కష్టపడి ఆర్జించాను ఈ సంపదంతా అని అనుకుంటూ ఉంటాం. జనరల్గా మనం జీతం తీసుకున్నప్పుడు, ఉద్యోగం చేసినా, వ్యాపారంలో లాభం వచ్చినా ఇదంతా నా కష్టార్జితం అనే మాట చాలా కామన్గా వింటూ ఉంటాం. కానీ నిజమైన భక్తుడైతే ఇదంతా భగవత్ ప్రసాదం, ఆయన ఇచ్చిన ప్రసాదం అని అనుకుంటూ ఉంటాడు అని ఒక చిన్న అటువంటి మనస్తత్వం ఏర్పరచుకోవాలి అని ఒక ఉదాహరణ చెప్తున్నారు. అంటే నిన్న కూడా చూసాం కదా, నిన్న 3rd చాప్టర్లో మనం ఈ త్రిగుణాల ప్రభావంతో పనులు చేస్తూ అన్నీ నేనే చేస్తున్నాను అనుకుంటూ ఉంటాడు ఈ జీవి అన్నది చూసాం. మనమే అన్నీ చేసేస్తున్నాం అనుకుంటాం, అని వెనక భగవంతుడు లేనిదే, ఈ శక్తి లేనిదే, మరి మైండ్ ఇవన్నీ ఆయన ఇవ్వనిదే,
మనం ఏది కూడా ఒకటి చేయలేము. 2 ఈ చేసే పనులు కూడా మన గుణాలను బట్టి చేస్తూ ఉంటాం. మంచివాళ్ళు మంచి పనులు, చెడ్డవాళ్ళు చెడ్డ పనులు, కోరికలు విపరీతంగా ఉన్నవాళ్ళు ఆ కోరికలు తీర్చుకోవడానికి ఎన్నో అవస్థలు పడుతూ పనులు చేసుకుంటూ ఉంటారు. సో దానిని బట్టి మనకి ఏమర్థమవుతుంది, మన స్వభావాన్ని బట్టి మనం ఎటువంటి పనులు చేస్తున్నామో మనం మనకి జరుగుతూ ఉంటుంది అలా. సో స్వభావం ఏమిటి అంటే ఈ 3 రకాల గుణాలు, సత్వరజస్ తమో గుణాలు. సో మంచితనం ఉన్నవాళ్ళు మంచి పనులు, మరి తమో గుణం ఉన్నవాళ్ళు తప్పు పనులు, రజోగుణం ఉన్నవాళ్ళు ఈ కోరికలు తీర్చుకునే పనులు చేస్తూ ఉంటారు. కాబట్టి మనమేదో మనం చేస్తున్నాం అనుకుంటాం కానీ అసలు మనని మాయ ఆవహించి మనతో అది ఈ రకంగా చేస్తోంది, మనల్ని ఒక కీలుబొమ్మలాగా అది నడిపిస్తోంది అన్న విషయం మనం మర్చిపోతున్నాము అన్న పాయింట్ కూడా మనం చూసాం. కాబట్టి ఇదంతా కూడా మరి భగవత్ ప్రసాదం అని భక్తుడైతే అనుకుంటాడు. ఇదంతా నేనే చేస్తున్నానని మామూలుగా భక్తి లేని టైంలో ఉన్నప్పుడు మనం అనుకుంటాం. ఇక జ్ఞేయస నిత్య సన్యాసీ యో నద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఎవరు నిత్య సన్యాసి అంటే యో నద్వేష్టి, ఎవరైతే ద్వేషించరో, నకాంక్షతి దేనిని కోరుకోరో, అంటే ప్రతిఫలాన్ని మనకి ఇష్టమైనది జరిగితే దాన్ని కోరుకుంటాం, లాభం వస్తే బాగుండు లాభం వస్తే బాగుండు, పని ప్రారంభించక ముందే అనుకుంటూ ఉంటాం. ద్వేషం దేని మీద ఉంటుంది, ఇష్టం లేనితనం నష్టం మీద, నష్టం రాకుండా ఉంటే బాగుండు నష్టం రాకుండా ఉంటే. సో ఆ ప్రతిఫలం అనే దాని మీదే దృష్టి ఉన్నప్పుడు దాని మీద ప్రేమైనా ఉంటుంది, కాంక్ష కోరికైనా, లేదంటే అది వద్దు అనైనా ఉంటుంది. అంటే మనకి ఇష్టమైన ప్రతిఫలం ఉంటుంది, ఇష్టం లేని ప్రతిఫలం ఉంటుంది ప్రతి పనికి. కాబట్టి ఎవరు నిత్యమైన సన్యాసులు, నిజమైన సన్యాసులు అంటే అన్నీ వదిలిపెట్టనక్కర్లేదు, మనం పని చేస్తూనే ఆ ప్రతిఫలం మీద ఆసక్తిని, ఇలా కోరికని కానీ ఇష్టం లేనితనాన్ని కానీ వదిలిపెట్టగలిగినప్పుడు అదే నిజమైనటువంటి సన్యాసం అని చెప్పి ఇక్కడ చెప్తున్నారన్నమాట. సో కర్మఫలాలను ద్వేషించని వాడు, కోరుకోనివాడు నిత్య సన్యాసి. నిర్ద్వంద్వో హి మహాబాహో, మహాబాహులు అర్జున నిర్ద్వంద్వ అంటే ద్వంద్వాల నుండి బయటపడ్డవాడు. ద్వంద్వాలు అంటే ఆపోజిట్స్ అంటే ఉదాహరణకి లాభము నష్టము, శత్రువు మిత్రుడు, మరి సుఖము దుఃఖము, ఇవన్నీ ఆపోజిట్స్ కదా. సో ఆపోజిట్ పరిస్థితుల్లో మనం ఎలా రియాక్ట్ అవుతాం, ఆపోజిట్గా రియాక్ట్ అవుతాం. సుఖం వచ్చినప్పుడు సంతోషంతో ఉబ్బిపోతూ ఉంటాము, దుఃఖం వచ్చినప్పుడు కృంగిపోతూ ఉంటాం. కానీ నిర్ద్వంద్వుడు అంటే ద్వంద్వాలు రెండిట్లో సమత్వంతో ఉన్నవాడు ఏ పరిస్థితిలో అయినా తొణకకుండా బెనకకుండా సమత్వంతో ఉండగలుగుతాడు. సో అలా ఉండగలిగిన వాడు సమత్వంతో సుఖం బంధాత్ ప్రముచ్యతే, అతను ఎప్పుడు కూడా ఈ అటువంటి బ్యాలెన్స్డ్ స్టేట్లో ఉంటూ, సమత్వమైన స్థితిలో ఉంటూ, ఎప్పుడు కూడా మనశ్శాంతితోనే ఉంటూ చివరికి అతను అన్ని బంధాల నుండి విడుదల అవుతాడు. సో కర్మఫలాలను ద్వేషించని వాడు, కోరుకోని వాడే నిత్య సన్యాసి. సో సన్యాసం అంటే అన్ని వదిలిపెట్టి ఏదో ఎక్కడికో వెళ్ళిపోవాల్సిన అవసరం లేదు. మన పనులన్నీ మనం చేస్తూనే మనం ఈ రకమైనటువంటి భావంతో చేసినప్పుడు, ఈ రకమైన పద్ధతిలో చేసినప్పుడు, ఏది ఫలితం మీద ఆసక్తి పెట్టి కావాలి అనుకోకుండా వద్దు ఇది నష్టం రాకూడదు, సుఖమే మనకి లాభమే రావాలి అని ఇలాంటి విషయాలన్నీ కూడా ఆలోచించకుండా పని వరకు మాత్రం శ్రద్ధగా చేయగలిగిన వాడు నిత్య సన్యాసి. కాబట్టి వాళ్ళు తరువాత ఎటువంటి రిజల్ట్ వచ్చినా కూడా, ఎటువంటి ప్రతిఫలం వచ్చినా కూడా సమత్వంతో ఉంటారు. అంటే దానివల్ల లాభం వస్తే పొంగిపోరు, నష్టం వస్తే కృంగిపోరు. ఏదొచ్చినా ఒకే రకంగా బ్యాలెన్స్డ్, ఈక్వానిమిటీ అని ఇంగ్లీష్లో అంటాం, తెలుగులో సమత్వం అంటాం, సమాధి. అదే మరి ఆ సమత్వమే యోగము అని చెప్తారు. అలా ఉండగలిగటం ప్రాక్టీస్ చేస్తే క్రమేణా మరి అదే కర్మయోగంలో మనల్ని అభివృద్ధికి తీసుకువెళ్ళి చివరికి ఈ బంధాలన్నిటి నుంచి కూడా విముక్తి చేయగలదు. కాబట్టి ఆ సమత్వానికి అంతటి శక్తి ఉన్నది, మనల్ని ఆ పూర్ణ స్థితికి తీసుకువెళ్ళగలిగే శక్తి ఉన్నది. కాబట్టి ఏ పని చేసినా
ఎటువంటి ప్రతిఫలం వచ్చినా సమత్వంతో ఉండడం నేర్చుకోవాలి. అది ప్రాక్టీస్ చేయడం కర్మయోగంలో ముఖ్యమైనటువంటి పాయింట్. ఆ సమత్వం ప్రాక్టీస్ చేయడం. సో ఇక్కడ వైరాగ్యం అంటే మనం అన్నీ వదిలిపెట్టేయడం అంటే ఏమిటి? అన్ని పనులు వదలక్కర్లేదు, పనులు చేస్తూనే మనం ప్రతిఫలం మీద ఆసక్తి వదులుకుంటే అదే నిజమైన వైరాగ్యం. వాళ్ళే విశిష్టమైనటువంటి కర్మయోగులని చూసాం. ఇక్కడ ఒక ఎగ్జాంపుల్ అంబరీష్ మహారాజ్ అని భాగవతంలో కథ ఇది. ఆయన ఒక రాజు ఉండేవాడు, మహాభక్తుడు, చాలా భక్తుడు ఆయన. సో ఆయన గురించి విని, దుర్వాస మహాముని గురించి మీరు వినే ఉంటారు. ఆయన ఒక కోపిష్టి ముని. కొంచెం ఆయన విని ఇంత గొప్పవాడా, ఇతన్ని పరీక్ష చేయాలి అని చెప్పేసి అతని దగ్గరికి వెళ్ళి ఏది ఒక ఏకాదశి రోజున వెళ్తాడు, శిష్యులందరినీ తీసుకువెళ్ళి ఆయన ఆతిథ్యం ఇవ్వబోతే, ఇప్పుడు కాదు, మేము స్నానం చేసి వస్తాము, అప్పుడు భోంచేస్తామని స్నానం చేయటానికి వెళ్ళి ఆ ఏకాదశి రోజు అయిపోయిన మర్నాడు వరకు రాడు. సో ఇక్కడ ఏమవుతుందంటే, ఏకాదశి చేసినప్పుడు మర్నాడు ఒక నిర్ణీత సమయంలో ఏకాదశి వ్రతాన్ని మనం ఆపి ఏదైనా తీసుకోవడం చేయాలి. అంటే ఉపవాసం తర్వాత మనం ఏదైనా ప్రసాదం ఏదైనా తినాలి కాబట్టి ఆ తినేది కూడా మనం ఒక నిర్ణీత సమయంలో తీసుకోవాలి. ఆ సమయంలో తీసుకోకుండా ఎప్పుడు పడితే అప్పుడు తింటే ప్రసాదం ఉపవాసం చేసినటువంటి ఫలితం కూడా ఉండదు. కాబట్టి అలా ఆ సమయం దాటిపోతున్నా అతను తిరిగి రాలేదు. సరే, మరి ఈ రాజుగారు తింటే మరి ముని పాపం ఆతిథ్యం ఇచ్చాను, ఆయన వస్తారు, ఆయనకు పెట్టకుండా నేను తింటే మర్యాద కాదని వెయిట్ చేస్తూ ఉంటే ఆ గురువులందరూ, రాజగురువులు ఏం చెప్తారు, ఈ సమయం దాటిపోతుంది, ఇక మీరు ఉపవాసం చేయనట్లు అవుతుంది అని చెప్పినప్పుడు ఇక తప్పనిసరి కొద్దిగా మంచినీళ్ళు తీసుకుంటాడు. ఏమీ తినడు, కానీ ఆయన మంచినీళ్ళు మాత్రం తీసుకుంటాడు. అప్పుడు వెంటనే ఈయన వచ్చి, నేను వస్తానని తెలిసి కూడా నా కోసం నువ్వు నిరీక్షించకుండా ఈ విధంగా నువ్వు తీసుకుంటావా అని చెప్పి ఒక రాక్షసుని సృష్టించి ఆయన మీదకి పంపించడం జరుగుతుంది. సో అప్పుడు విష్ణుమూర్తి వెంటనే, మరి భక్తుడు కాబట్టి ఆ రాజుగారు, ఆయన రాక్షసుని సుదర్శన చక్రంతో సంహరించి తరువాత ఆ చక్రం ఈ దుర్వాస ముని వైపు రావడం ప్రారంభిస్తుంది. సో ఆయన దాని నుండి మరి తప్పించుకోవడానికి బ్రహ్మదేవుడి దగ్గరికి వెళ్ళడం, ఆయన నా వల్ల గారు నువ్వు పరమేశ్వరుడి దగ్గరికి వెళ్ళి శివుడి దగ్గర కంటే అక్కడికి వెళ్ళడం, ఆయన నువ్వు విష్ణుమూర్తి దగ్గరికే వెళ్ళి ఆ చక్రాన్ని వెనక్కి తీసుకోమని ప్రార్థించని చెప్పడం. సో చివరికి విష్ణుమూర్తి దగ్గరికి వెళ్ళడం, ఆయన నువ్వు అంబరీష్ మహారాజుని ప్రార్థించు అని చెప్తే మళ్ళీ చివరికి తిరిగి వచ్చి అంబరీష్ మహారాజుని ప్రార్థించడం ఈ చిత్రంలో చూస్తున్నాం. దుర్వాసముని ఆయన పాదాలు పట్టుకోవడం. అయితే అంబరీష్ మహారాజు ఎంతో సజ్జనుడు, గుణవంతుడు కాబట్టి ఆయనకి ఏ గర్వం లేకుండా నిగర్వి కాబట్టి వెంటనే మళ్ళీ మునిని ఆయనకి గౌరవంగా ఆయన్ని చూసి భగవంతుని ప్రార్థించి ఆ చక్రాన్ని వెనక్కి తీసుకోవాల్సిందిగా అడగడం జరిగింది. సో ఆ రకంగా ఇంతటి ఒక రాక్షసుని సృష్టించేంత తపశక్తి ఉన్న దుర్వాసముని కంటే కూడా చివరికి ఆయన ప్రాణాన్ని భక్తుడైన అంబరీష్ మహారాజు గారే రక్షించడం జరిగిందన్న ఉదాహరణ అన్నమాట. సో ఆయన ఏ సన్యాసము తీసుకోలేదు, తన పనులు తను చేసుకుంటూనే ఉన్నాడు, రాజ్యాన్ని కూడా పాలిస్తున్నాడు. కానీ ధర్మ మార్గంలో, భక్తి మార్గంలో తన పనులన్నీ కూడా చేస్తున్నాడు. మరి ఈ దుర్వాసముని అన్నీ వదిలినప్పుడు ఎలా ఉండాలి? కోపం అనేది మరి ఉన్నప్పుడు ఇంకా అది మరి ఈ రకంగా మనకి నాశనానికే దారి తీస్తూ ఉంటుంది. సో అదొక ఎగ్జాంపుల్గా ఇది చెప్తున్నారు. సో అన్నీ వదిలి జ్ఞాన మార్గంలోకి వెళ్ళినా భగవంతుని పొందుతారు, కర్మయోగంలో కూడా భగవంతుని పొందుతారు. కానీ రెండిట్లో కూడా పనులు వదిలివేయడం కంటే పని చేయడమే మంచిది అన్నదానికి మనం ఇక్కడ అలా ఉండగలిగిన వాడు అంటే పనులు చేస్తూ కర్మఫలాల మీద ఆసక్తి లేనివాడు నిత్య సన్యాసి. అన్ని ద్వంద్వాలు, ఎటువంటి రిజల్ట్ వచ్చిన ఆపోజిట్స్ ద్వంద్వాలంటే సుఖమైన, దుఃఖమైన, లాభమైన, నష్టమైన ఏదొచ్చినా సమత్వంతో ఉండగలిగిన వాడు నిజమైన సన్యాసి. అలాంటి వాడే బంధాలన్నిటి నుంచి విముక్తుడు అవుతాడు అని చెప్పి భగవంతుడు చెప్పడం మనం ఈ స్టోరీని అక్కడ ఎగ్జాంపుల్గా చూసాం.
యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. యోగయుక్తుడు ఇలా ఎవరైతే ఇటువంటి సమత్వం అనే యోగంలో యుక్తులై ఉన్నవాళ్ళు విశుద్ధ ఆత్మలు అంటే శుద్ధమైన ఆత్మ అంటే వాళ్ళ ఆత్మ మనస్సు, ఇక్కడ ఆత్మ అంటే మనస్సు. సో చాలా చోట్ల మనస్సును ఆత్మ ఆత్మ అంటూ ఉంటారు. శుద్ధ ఆత్మ అంటే ఆత్మ ఎలాగూ శుద్ధమే, ఆత్మ ఎప్పుడూ సచ్చిత్తానందమే. ఇక్కడ ఆత్మ అంటే మనస్సు. అలాంటి సమత్వంతో ఉన్నప్పుడు మనస్సు మరి శుద్ధంగానే ఉంటుందిగా. మనస్సులో సంతోషంతో పొంగిపోవడం లేదు, నేను ఎంత గొప్పగా చేశాననే గర్వము లేదు, లేదా నష్టం వచ్చిందని దుఃఖంగా కృంగిపోవడం లేదు. మరి సమత్వంతో ఉన్నారు అంటే అటువంటి ఫీలింగ్స్ ఏమీ లేకుండా క్లీన్గా శుద్ధంగా ఉన్నది మనస్సు. విజితాత్మ అంటే మనస్సును జయించగలిగిన వాడు. ఈ ఫీలింగ్స్ అన్నీ పెట్టుకుంటే అది మనకి ఏం చెయ్యాలో ఎలా ప్రవర్తించాలో మనకి మనసే చెప్తూ ఉంటుంది. అలా కాకుండా మనస్సును మనమే కంట్రోల్ చేసుకోవడం. నువ్వు సంతోషంతో మరీ ఉబ్బిపోయి గర్వపడకు, కాబట్టి సమత్వంతో ఉండు అని మనం తెలుసుకుని ఆ సమత్వంతో ఉండి మనస్సును ఆ రకంగా కంట్రోల్ చేసుకోవడం. జితేంద్రియ ఇంద్రియాలను జయించిన వాడు అంటే ఈ సెన్సెస్ అన్నీ మనకి కోరికలు ప్రలోభాలు కలిగిస్తూ ఉంటాయి. చూసినవన్నీ కావాలని, మరి తిన్న కొందికి ఇంకా రుచిగా ఉందని ఇంకా ఒక లడ్డు తినూరుకోకుండా 2, 3 తినడం. ఈ అటువంటి ఇంద్రియ చాపల్యాన్ని కూడా కంట్రోల్ చేసుకోగలిగిన వాడు సర్వభూతాత్మ భూతాత్మ, అందరిలో ఉన్న ఆత్మ తన ఆత్మ ఒక్కటే భగవద్ అంశే అని తెలుసుకున్నవాడు కుర్వన్నపి న లిప్యతే, చేస్తున్నా కూడా పనులు చేయనట్లే అవుతుంది. సో భక్తితో పనిచేసేవాడు విశుద్ధమైన మనస్సు, శుద్ధమైన మనస్సు ఉన్నవాడు, మనస్సును కంట్రోల్ చేసుకోగలిగిన వాడు. మనస్సును జయించడం అంటే మనం చెప్పినట్లు మనస్సు వినేటట్లు చేసుకోగలిగిన వాడు. అది ప్రలోభాలు పెడితే నువ్వు కొనుక్కో బాగుంది అంటే నాకు అక్కర్లేదు, ఇప్పుడు నాకు నా దగ్గర అంత డబ్బు లేదు, కొనుక్కోవాల్సిన అవసరము లేదు అని మనం కంట్రోల్ చేసుకోగలగడం. అదే మనోజయం అంటే. మరి మైండ్ని, మన కోరికల్ని, మనస్సును కంట్రోల్ చేసుకోగలగడం. ఇంద్రియ నిగ్రహం, చూసినవన్నీ మరి ఇలాగే మన ఇంద్రియాలను కూడా అదుపులో పెట్టుకోవడం. ఏదైనా చూడగానే కావాలి అనిపిస్తే అక్కర్లేదు, మనకిది ఇప్పుడు మన అవసరమైన వస్తువు కాదు అని నిగ్రహంతో ఉండగలగడం. అలాగే సమస్త జీవుల్లో ఉండే ఆత్మ నా ఆత్మ, అందరిలో ఉన్నది ఒకటే భగవంతుడి అంశ అనే భావంతో ఉండేవాడు. అలాంటి వాళ్ళు కర్మలు చేస్తున్న, పనులు చేస్తున్నా సరే ఎటువంటి దోషము వాళ్లకు అంటదు, ఎటువంటి బంధాలు కూడా అంటవు అని చెప్తున్నారు. సో బంధాలు మనం ఏర్పరచుకోకుండా పని చేస్తే అది జనన మరణ చక్రం నుంచి విముక్తి, ఫస్ట్ పాయింట్. సో ఎలా కర్మబంధాలు ఏర్పరచుకోకుండా మరి ఎలా పని చేయాలి అని మనకి డౌట్ వస్తే చెప్తున్నారు. సో ఈ రకంగా మనం ఏ కష్టం వచ్చినా, నష్టం వచ్చినా, లాభమైన నష్టమైన, సుఖమైన దుఃఖమైన మనం ఎఫెక్ట్ అవ్వకుండా, రియాక్ట్ అవ్వకుండా ఒకే రకంగా సమత్వంతో ఉండగలిగినప్పుడు బంధాలు ఏర్పడవు. అలాగని నష్టమైన లాభమైన ఒకటే పని సరిగ్గా చేయకుండా కూర్చోవడం కూడా కరెక్ట్ కాదు. అప్పుడు నీ స్వధర్మాన్ని నువ్వు కరెక్ట్గా చేయని వాడివి అవుతావు. కాబట్టి ముందు పనిని సవ్యంగా భగవంతుడికి నచ్చే విధంగా చెయ్యి. ఆ తర్వాత రెండో పాయింట్, ఏదొచ్చినా సమత్వంతో ఉండు. అప్పుడు నీకు ఏ కర్మబంధాలు ఏర్పడవు, తద్వారా నీకు జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది. ఈ పాయింట్ని రిపీటెడ్గా 3, 4, 5లో ఎందుకు చూస్తున్నాము అంటే ఈ భావాన్ని మనం జీర్ణం చేసుకోవడానికి. ఎందుకంటే జనరల్గా అందరం పనిచేస్తున్నామంటే లాభం కోసమేగా, ఇంకెందుకు చేస్తాం లేకపోతే అనే భావంలో ఉంటాం. చెయ్యాలి అంటే అది మన డ్యూటీ కాబట్టి చెయ్యాలి అనుకోవడంలా, ఆ లాభం కోసం చేస్తున్నాం అనుకుంటాం. సరే వ్యాపారం చేస్తున్నాం నిజమే, అందులో నుంచి వచ్చే డబ్బు మనకు కావాలి నిజమే, మరి మన కుటుంబాన్ని పోషించుకోవాలి నిజమే, అది మన బాధ్యత కరెక్టే. కానీ పాయింట్ ఏమిటి అంటే వ్యాపారం డబ్బు కోసం మరి మనం కుటుంబాన్ని పోషించుకోవడం కోసం చెయ్యాలి కరెక్టే, కానీ
అదే కావాలి కావాలి ఇంత వస్తుందా అంత వస్తుందా అని ఎంతసేపు ఇక మైండ్ దాని మీదే ఉంచడం కరెక్ట్ కాదు. అది వ్యాపారంలో లాభం రావాలనే చేయాలి, అందులో తప్పు లేదు, అది పని కరెక్ట్గా చేయడానికి అవసరమైన విషయం. కానీ ఇంత వస్తుందా అంత వస్తుందా, దాంతో ఏం చేద్దాం, దీంతో చింది వస్తుంది, ముందు సవ్యంగా చెయ్యి పని అని ఇక్కడ పాయింట్ అదన్నమాట. ఇక ఇక్కడ అటువంటి ఈ భావంతో ఉంటూ మనస్సును నిగ్రహించుకుంటూ ఇంద్రియాలను నిగ్రహించుకుంటూ మరి అందరిలో ఉన్నది భగవంతుడి యొక్క ఆత్మే అనేటటువంటి సమత్వం మరి కొంచెం నేర్చుకుంటూ మనస్సుని ఈ రకంగా శుద్ధంగా ఉంచుకుంటూ కల్మషాలు లేకుండా చేసినప్పుడు ఈ పనులు ఎటువంటి దోషము ఉండదు. సో పనులు చేసినప్పుడు కల్మషం లేకుండా అంటే ఈ సమత్వం ఉన్నప్పుడు, రియాక్షన్స్ లేనప్పుడు క్రమంగా నిష్కల్మషం అవుతుంది మనస్సు. మరి ఆ రియాక్షన్స్ ఉన్నప్పుడే గెలిచినప్పుడు డబ్బు వచ్చినప్పుడు గర్వం రావడం, రానప్పుడు నష్టం వచ్చినప్పుడు డబ్బు ఉన్న వాళ్ళ మీద జెలసీ రావడం, ఇటువంటి బ్యాడ్ ఫీలింగ్స్ అన్ని డెవలప్ అవుతూ ఉంటాయి. ఏదొచ్చినా మనం కంట్రోల్డ్గా సమత్వంతో ఉండగలిగినప్పుడు ఇటువంటి భావాలన్నిటినీ కూడా మనం అరికట్టిన వాళ్ళం ఉంటాం. సో అప్పుడు క్రమేణా మనస్సు కూడా ఆ రకంగా శుద్ధం అవుతుంది అన్నమాట. అందుకని ఆ సమత్వం అనేది చాలా ముఖ్యం ఈ కర్మయోగంలో ఎస్పెషలీ. సో ఇలాంటి భక్తిభావంతో భగవదర్పితం అనుకుంటూ పనులు చేస్తూ ఏదొచ్చినా భగవత్ ప్రసాదం అంటూ మనం అనుకోగలిగినప్పుడు మరి మనకు ఆ బంధాలు ఏర్పడవు. ఇక్కడ భక్తి అంటున్నారు కాబట్టి నవవిధ భక్తులు భాగవతంలో చెప్పారు. ఆ నవవిధ భక్తులేమిటో భక్తి మార్గాలు ఏమిటో చెప్తున్నారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో శ్రవణం అంటే భగవంతుడి యొక్క కథలను వినడం. చాట్ బాక్స్లో ఇంకా కొన్ని ఆన్సర్స్ వచ్చాయి. సంధ్యా మాతాజీ కర్మ, అకర్మ, వికర్మ గురించి చెప్పారు. వెరీ గుడ్, కరెక్ట్. కర్మ అంటే మంచి శాస్త్రాలు చేయవచ్చు అని చెప్పిన మంచి పనులు. అకర్మ అంటే మరి ఇలా పని చేసినా కూడా మనం బంధాలు ఏర్పరచుకోకుండా ఉండే విధంగా పని చేస్తే అది కర్మ. వికర్మ అంటే శాస్త్రాలు వద్దు అని చెప్పినటువంటి చెడు పనులు. ఆ మూడు కూడా చూసారు. వెరీ గుడ్, హరే కృష్ణ. ఇక ఈ 9 మార్గాలు ఇవి. దీనికి ఉదాహరణలు కూడా ఇక్కడ ఇచ్చారు చూడండి, ఒక్కొక్క మార్గానికి ఏమిటి ఎవరు ఉదాహరణ అన్నది. శ్రవణానికి మరి ఇది పరీక్షిత్ మహారాజ్కి మహాభాగవతం బోధిస్తున్నారు. ఎవరు? సుఖదేవ మహాముని. ఆయన ఎవరంటే వ్యాసదేవుడు కుమారుడు. సో ఆయన వారం రోజుల్లో చనిపోయే శాపం ఉంది కాబట్టి పరీక్షిత్తుకు ఈ వారం రోజుల్లో నేను ఏ విధంగా ముక్తిని సాధించగలను అని ఆయన అడిగినప్పుడు, నువ్వు భాగవతం విను, నీకు ఆ ముక్తి వస్తుంది అని చెప్పి ఆయన వారం రోజుల్లో భాగవతం చెప్పడం జరిగింది. సో శ్రవణం అనేది ఒక మార్గం భక్తిని పెంపొందించుకోవడానికి, ముక్తి మార్గంలోకి వెళ్ళడానికి. రెండవది కీర్తన. మీరాబాయి ఆవిడెప్పుడు మరి భగవంతుడి యొక్క కీర్తనలు, ఆ నామస్మరణ కీర్తనలోనే ఆవిడ ఉండేది. ఆ రకంగా ఎప్పుడు భగవంతుడి యొక్క కీర్తనతో కూడా మనం ఈ భక్తి మార్గాన్ని, భక్తిని పెంపొందించుకోవచ్చు. స్మరణం, ఇక్కడ హరిదాస్ ఠాకూర్ అని చెప్పి ఒక భక్తుడు, ఈయన 15వ శతాబ్దంలో చైతన్య మహాప్రభు అన్న ఒక ఆయన అవతరించారు. ఆయన భగవంతుడు అవతారం అని చెప్పేసి చెప్తారు, శ్రీకృష్ణుడి అవతారమేనని 15వ శతాబ్దంలో. సో ఆయన హరే కృష్ణ మహామంత్రాన్ని మరి ఇచ్చింది ఎవరు అంటే ఆయన చైతన్య మహాప్రభు. సో ఆయన దగ్గరకు వెళ్ళి ఆయన అందరికీ హరే కృష్ణ మహామంత్రాన్ని బోధిస్తూ ఉండేవారు. ఈ హరిదాస్ ఠాకూర్ అన్న ఆయన యాక్చువల్లీ
15వ శతాబ్దంలో మరి భారతదేశాన్ని ఈ ముస్లిం మతస్థులు పాలిస్తూ ఉండేవారు. మీరు చరిత్ర హిస్టరీ చదువుకుంటే తెలుస్తుంది. ఆ టైంలో బాబరు, అక్బరు వీళ్ళంతా మొట్టమొదట గజనీ మహమ్మద్, గోరీ మహమ్మద్ వీళ్ళంతా కూడా వచ్చి భారతదేశం మీద మరి దాడి చేసి ఆక్రమించుకోవడం, తర్వాత ఈ బాబరు వీళ్ళంతా కూడా పాలించడం జరిగింది. సో ఈ ముస్లిం మతస్థులు అప్పట్లో చాలామంది హిందువులను కూడా వాళ్ళు మార్చడానికి ప్రయత్నిస్తూ ఉండేవారు. ఈ హరిదాస్ ఠాకూర్ ఒక ముస్లిం మతస్థుడు, కానీ ఆయనకి ఈ హరే కృష్ణ మహామంత్రం మీద ఎంతగానో మక్కువ ఉండి భయపడుతూ వస్తాడు చైతన్య మహాప్రభు దగ్గరికి. ఏమైనా ఈ మంత్రాన్ని ఉపదేశం తీసుకునే అర్హత నాకున్నదా అని భయపడుతూనే అప్పుడు చైతన్య మహాప్రభు ఎంతో ఆదరంతో ఆయనకి ఈ మంత్రాన్ని ఉపదేశిస్తారు. సో ఆ తరువాత ఆ మంత్రాన్ని 24 గంటలు ఆయన పలుకుతూనే ఉండేవారు స్మరించుకుంటూ. అందుకని ఆయనకి నామాచారి అనే బిరుదు కూడా ఉన్నదన్నమాట. సో భగవన్నామాన్ని ఇలా స్మరించుకుంటూ ఉండడం ఇంకొక మార్గం భక్తికి. ఆ రకంగా మనం భక్తిలో అభివృద్ధి పురోగమనం సాధించవచ్చు. 4 పాదసేవనం. పాదసేవనానికి లక్ష్మీదేవిని మించిన ఉదాహరణ ఏముంది? ఆవిడ ఎప్పుడు కూడా విష్ణుమూర్తి పాదాల దగ్గరే ఉంటూ ఉంటుంది కాబట్టి ఆవిడని ఉదాహరణగా చూపిస్తున్నారు. అర్చనం అంటే భగవంతుడిని పూజించడం. అర్చనం అంటే పృథు మహారాజు, ఆయన గొప్ప భక్తుడు. సో ఆయన్ని అర్చనకు ఉదాహరణ. వందనం అంటే నమస్కారమే కాదు, ప్రార్థన. ఆ ప్రార్థనా భావం, దానికి ధ్రువ మహారాజును ఉదాహరణగా చూపిస్తున్నారు. ఈ ధ్రువ మహారాజు ఎవరంటే ఉత్తాన ప్రభు అని ఒక రాజు ఉండేవాడు. భాగవతంలో స్టోరీ ఇది కూడా. ఆయన కుమారుడు. అయితే ఆయనకి 2 భార్యలు ఉండేవారు. పెద్ద భార్య కుమారుడు. ఆయన ఎక్కువగా రెండవ భార్య పట్ల మక్కువతో ఉండేవాడు. సో ఒకరోజు ఈ కుర్రవాడు 4-5 సంవత్సరాల వయస్సులో వెళ్ళి తండ్రి ఒడిలో కూర్చోబోతే ఆయన సవతి తల్లి అతన్ని క్రిందికి దించివేసి, నువ్వు మరి నా కుమారుడు కాదు కాబట్టి నీకు నీ తండ్రి ఒడిలో కూర్చోడానికి కానీ రాజ్యానికి కానీ అర్హత లేదు అని చెప్పినప్పుడు మరి ఆ చిన్న మనసు గాయపడి తల్లి దగ్గరికి వచ్చి నాకు ఎందుకు అర్హత లేదు అని అడిగినప్పటికీ ఆ తల్లి, నాయన నీ బాధను తీర్చేవాళ్ళు ఎవరూ లేరు ఆ భగవంతుడు తప్ప అని ఆవిడ అన్నప్పుడు, అయితే నేను భగవంతుడినే అడుగుతాను, ఆయన ఎక్కడుంటాడంటే ఆయన మరి కనిపించడం అంత తేలిక కాదు నాయన, అడవుల్లో తపస్సు చేసుకునే వాళ్లకు ఆయన ప్రత్యక్షం అవుతూ ఉంటారు అని ఆవిడ చెప్పినప్పుడు, అయితే నేను అక్కడికే వెళ్ళి అడుగుతాను అంటూ అతను అడవికి వెళ్ళాలని ప్రయాణమై వెళ్ళడం. దారిలో నారద మహర్షి కనిపించి, నువ్వు ఇంత చిన్నవాడివి, నువ్వు ఈ పని చేయగలవా అంటే, నేను ఏమైనా సరే భగవంతుణ్ణి అడగవలసిందే అని ఆయన అన్నప్పుడు, అప్పుడు నారద మహర్షి చెవిలో ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని చెప్పి, నువ్వు ఈ మంత్రాన్ని తలుచుకుంటూ ఈ భగవంతుణ్ణి నువ్వు ప్రార్థించు అని చెప్తే, అప్పుడు ఆ మంత్రం తలుచుకుంటూ 6 నెలలు ఎంతో శ్రద్ధగా అతను చేస్తాడు. అయితే మొదట్లో ఈ కొంచెం అప్పుడప్పుడు పళ్ళు ఇవి తింటూ ఉండేవాడు అరణ్యంలో. తర్వాత అది ఆపివేసి ఒట్టి నీరు తాగుతూ ఉండేవాడు. ఆ తర్వాత కొంతకాలానికి నీరు కూడా ఆపివేసి గాలి మాత్రం పీల్చేవాడు. ఆ తర్వాత కొంతకాలానికి గాలి పీల్చడం కూడా ఆపివేసి అతను ఈ రకంగా మరి భగవంతుణ్ణి గురించిన తపస్సు చేశాడు. అప్పుడు 6 monthsలో మరి భగవంతుడు ఆ తపస్సు తీవ్రతకు మరి లోకం కూడా కంపించడం, ఈ మునులందరూ వెళ్ళి విష్ణుమూర్తిని అభ్యర్థించడం, ఆయన వచ్చి ప్రత్యక్షమై నీకేం కావాలి అంటే, తీరా భగవంతుడు ప్రత్యక్షం అయిన తర్వాత నాకు రాజ్యం కావాలని అడగలేదు, ఏదీ అడగలేదు. నిన్ను నీ స్తుతించేటటువంటి భాష నాకు లేదు, మరి చిన్నవాడు కదా అంతటి భాష కూడా రాదు, కాబట్టి నిన్ను స్తుతించడానికి అవసరమైన భాషను నాకు ప్రసాదించమని అడుగుతాడు. అప్పుడు భగవంతుడు అది ప్రసాదించిన తర్వాత భగవంతుడిని స్తుతించడం జరుగుతుంది. తరువాత భగవంతుడు ఆయనకు అన్ని, నీకు రాజ్యప్రాప్తే కాదు, ఈ జన్మ అయిపోయిన తర్వాత నీకు ధ్రువలోకానికి కూడా నిన్ను అధిపతిని చేస్తానని ఒక ధ్రువలోకం, ఆయన ఈ 14 లోకాల్లో ధ్రువలోకం అనే దాన్ని కూడా సృష్టించి ఆయన్ని అధిపతి చేయడం జరుగుతుంది. అందుకే మనకి ఆకాశంలో చూస్తే రాత్రిపూట బ్రైట్గా ఉన్న నక్షత్రం ధ్రువ నక్షత్రం అని చెప్తారు. ఆ ధ్రువ నక్షత్రం ఏమిటి అంటే ఈ ధ్రువ మహారాజు యొక్క లోకం అన్నమాట. సో ఆయనను ఈ ప్రార్థనలకు వందనం అన్నదానికి ఉదాహరణగా చూపిస్తున్నారు. వందనం. తర్వాత దాస్యం.
దాస్యానికి గొప్ప ఎగ్జాంపుల్ హనుమంతుడు. సో ఆయన్ని చూపిస్తున్నారు. అలాగే సఖ్యం, భగవంతుడిని ఒక స్నేహితుడిగా కూడా మనం ఊహించుకుని భక్తి భావాన్ని పెంచుకోవచ్చు. దానికి ఉదాహరణ అర్జునుడు. ఆత్మ నివేదనం అంటే కంప్లీట్గా మనల్ని మనం భగవంతుడికి అంకితం చేసుకోగలగడం. ప్రతిదీ కూడా ఇక భగవంతుడు ఏదైనా ఆయనదే అనే భావంతో పూర్తిగా భగవద్ అర్పితం అనే మెంటాలిటీతో ఉండగలగడం. దానికి ఉదాహరణగా బలి మహారాజును తీసుకోవచ్చు. ఆ తర్వాత గోపికలు గోపబాలురు కంప్లీట్గా వాళ్ళు ఏది చేసినా భగవంతుడి తృప్తి కోసమే చేస్తూ ఉండేవారు. సో వాళ్ళని కూడా ఉదాహరణగా తీసుకోవచ్చు. బలి చక్రవర్తి మరి ఈ 3 అడుగులు భగవంతుడు వస్తాడు, మొత్తం ఏదో అడుగుతాడు, నీకున్నదంతా పోతుంది అని ముందుగానే గురువు అయిన శుక్రాచార్యుడు వార్నింగ్ ఇస్తాడు. ఇచ్చినప్పటికీ కూడా ఆ భగవంతుడే స్వయంగా వచ్చి నన్ను అడిగితే ఏదైనా ఇవ్వకుండా నేను ఎలా ఉంటానని చెప్పి ఆ 3 అడుగులు అని ఆయన అడిగినా కూడా వామనమూర్తి అవతారంలో ఆయన చివరికి 3వ అడుగు భూమి ఆకాశం మీద వేసినాక 3వ అడుగు ఎక్కడ వేయను అంటే తల మీద వేయమని చెప్తాడు. సో అలా బలి చక్రవర్తి మరి ఆత్మ నివేదనానికి ఆయన్ని ఎగ్జాంపుల్గా చెప్తారు. అలాగే గోపికలు గోపబాలురు. అయితే 9 నవవిధ భక్తులకు కూడా ఎగ్జాంపుల్ ఎవరు అంటే అంబరీష్ మహారాజ్ అని చెప్తారు. ఆయన అంతటి భక్తుడు అని. సో ఇవి భాగవతంలో చెప్పిన 9 మార్గాలు. ఈ 9 మార్గాల్లో మరి ఏ ఒక్క మార్గాన్నైనా ఎంచుకోవచ్చు భక్తులు అని చెప్తారు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభసా. సో ఫలితాలన్నీ కూడా మరి మనం ఫలితాల మీద ఆసక్తి వదులుకుని పనిని శ్రద్ధగా చెయ్యాలి అనేది చూసాం. కాబట్టి ఫలితాలను భగవంతుడికి అప్పగించి ఇలా ఆసక్తి లేకుండా ఎవరైతే తన కర్తవ్యాన్ని నిర్వహిస్తారో వాళ్ళు తామరాకు నీటితో ఎలా అయితే తడవదో వాళ్ళు కూడా పాపాల వల్ల ప్రభావితులు కారు అని చెప్తున్నారు. సో తామర పువ్వు మీద నీరు పడ్డా కూడా ఆకు తడవదు, పొడిగానే ఉన్నట్లుంటుంది కదా. సో అలా ఎవరైతే గనక ఈ ఫలితం మీద ఆసక్తి లేకుండా వాళ్ళ డ్యూటీ వాళ్ళు చేస్తారో వాళ్ళు ఏ పాప ఫలితాలు వాళ్లకు ఉండవు అని చెప్తున్నారు. సో ఇక్కడ అలా భక్తితో రిజల్ట్ కోసం మీద ఆసక్తిని పక్కన పెట్టి భక్తితో పనిచేయడం అనేది కొన్ని ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో అన్ని కర్మలు కూడా మనస్సుతో సన్యసించాలి. అంటే సన్యసించడం అంటే వదిలేయడం, పని వదిలేయడం ఫిజికల్గా కాదు. ఫిజికల్గా పని చెయ్యి శారీరకంగా, కానీ మనస్సుతో వదిలిపెట్టు. అంటే వాటి నుండి వచ్చే ప్రతిఫలం మీద నువ్వు ఆసక్తిని పక్కన పెట్టు. అది కాదు నీకు కావాల్సింది. నువ్వు పని చేయడం నా బాధ్యత అనుకుని ఆ విధంగా చేయడం నేర్చుకో. సో ఎవరైతే ఇలా మనస్సుతో కర్మలను సన్యసిస్తారో అంటే మనస్సుతో వదిలిపెట్టడం అంటే ఆ మనస్సులో దాని పట్ల ఉన్న ఆసక్తిని వదులుకోవడం అన్నమాట. సో ఆ రకంగా ఎవరైతే మనస్సుతో సన్యసిస్తారో వాళ్ళు సుఖాన్ని పొందుతారు. ఈ నవద్వారపురమైన దేహంలో నవద్వారాలు ఉన్న దేహం అంటాం కదా. 9 ద్వారాలు ఏమిటి? 2 కళ్ళు, 2 ముక్కు పుట్టలు, నోరు, 2 చెవులు, 7 అయ్యాయి. జననాంగాలు 2, 9. సో ఈ ఇలా ఎవరైతే మనస్సుతో కర్మను సన్యసిస్తారో వాళ్ళు ఈ నవద్వారాలున్న దేహంలో సుఖంగా ఉంటారు, సంతోషంగా. అంటే సుఖము సంతోషం అంటే ఎప్పుడు కూడా తృప్తితో ఉంటారు అని అర్థం. ఇక్కడ సుఖ సంతోషాలంటే ఏదో ఈ భౌతికమైన లగ్జరీస్ ఇటువంటి సుఖం కాదు. తృప్తి. ఆ తృప్తి అనేది ఉన్నప్పుడు ఏమీ లేకపోయినా సంతోషంగా ఉండగలరు. అందుకే ధర్మరాజును యక్ష ప్రశ్నలని అంటూ ఉంటారు చూడండి. ఆ యక్షుడు వీళ్ళందరినీ ప్రశ్నిస్తే ఈ పాండవులు ఎవ్వరూ కరెక్ట్ ఆన్సర్ చెప్పలేకపోతారు. చివరికి ధర్మరాజు వెళ్తే అతను అడిగిన వాటన్నిటికీ కూడా కరెక్ట్ అయిన సమాధానం చెప్తాడు ధర్మరాజు. మరి ధర్మరాజు పూర్తిగా ధర్మాన్ని పాటించేవాడు కాబట్టి అన్ని ప్రశ్నలు కరెక్ట్గా చెప్తాడు.
సో వాటిల్లో ఒక ప్రశ్న ఏమిటంటే, ఈ ప్రపంచంలో అందరికంటే ఐశ్వర్యవంతుడు ఎవరు అని అడిగితే, కోరికలు లేనివాడు, తృప్తి ఉన్నవాడు అని చెప్పి చెప్తారు. సో కావాలి కావాలి అనేది ఏదైనా కోరిక ఉన్నప్పుడు ఎప్పుడూ కూడా తృప్తి అనేది ఉండదు, ఎప్పుడూ అసంతృప్తే ఉంటుంది. కాబట్టి కోరికలు లేని, అందుకే ఎంత ధనవంతుడైనా మరి సంతోషంగా ఉంటున్నారో, వాళ్ళు ఏది కావాలంటే అది తెప్పించుకోవచ్చు, అంత ధనం ఉంది. అయినా కూడా వాళ్ళకి ఏదో ఒక బాధ ఉంటూనే ఉంటుంది. సో ఇవన్నిటికీ కారణం ఏమిటంటే కోరిక. సో ఎవరైతే ఏమీ లేకపోయినా కూడా కోరికలు లేకుండా ఉన్నవాడు సంతృప్తిగా సంతోషంగానే ఉంటాడు ఎప్పుడు. సో అది కోరికలు లేనివాడు అని చెప్పి ధర్మరాజు ఆన్సర్ ఇస్తాడనమాట. సో అలా మనం మన స్వభావాన్ని కంట్రోల్ చేసుకుని, ఇంద్రియ ప్రలోభాల్ని కంట్రోల్ చేసుకుని, మనస్సును కంట్రోల్ చేసుకుని, ఆ రకంగా మనస్సుతో మనం ఈ కర్మలను త్యజించడం. అంటే మనస్సులో కావాలి, అది కావాలి, ఇది కావాలి, లాభం కావాలి, నష్టం వద్దు, ఇటువంటి ఈ ఆలోచనలన్నిటినీ ప్రక్కన పెట్టి మనం మన డ్యూటీని మనం సక్రమంగా చేసినప్పుడు మరి ఈ 9 ద్వారాలున్న నగరంలో తృప్తితో ఉంటాము అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇలా మనస్సుతో కర్మను మనం సన్యసించినట్లయితే, అంటే మనస్సులో ఈ ప్రలోభాల మీద, ఈ లాభ నష్టాల మీద ఉన్న ఆసక్తి, కోరికల్ని పక్కన పెట్టగలిగినట్లయితే, కర్మ మీద ఫోకస్ చేసి ఆ కర్మ వరకు చేయగలిగినట్లయితే, సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి, అప్పుడు మనం సుఖంతో ఉంటాము, తృప్తితో ఉంటాము ఈ దేహంలో, మనం 9 ద్వారాలున్న దేహంలో. విద్యా వినయ ఇక సమదృష్టి అనే విషయం గురించి చెప్తున్నారు. అందరి పట్ల సమత్వం, అందరిలో ఉన్నది భగవంతుడే అనే విషయాన్ని మనం జీర్ణం చేసుకోగలగడం. వీళ్ళు మంచివాళ్ళు, వీళ్ళు నా ఫ్రెండ్స్, వీళ్ళంటే నాకు ఇష్టం లేదు, వీళ్ళు నా శత్రువులు అనేది అనుకోకుండా ఉండాలి అంటే ఈ సమదృష్టిని కూడా మనం అర్థం చేసుకుని దానిని ప్రాక్టీస్ చేస్తూ జీర్ణం చేసుకుంటూ ఉండాలి. సో ఏం చెప్తున్నారు అంటే, విద్యా వినయ సంపన్నే బ్రాహ్మణి గవిహస్తిని శుని చైవ శ్వపాకే చ పండిత సమదర్శిన. విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడైన, గవి గోవైన, హస్తిని ఏనుగైన, శుని చైవ కుక్కైనా, శ్వపాకేచ ఇలా మాంసం తినేవాళ్ళైనా, పండితుడైన వాడు, వివేకవంతుడు, సమదర్శిన సమంగా చూస్తాడు అందరినీ కూడా అంటున్నారనమాట. సో ఇలాంటి పండితులు, వినమ్రులు, యోగులు నిజమైన జ్ఞానంతో విద్యా వినయం ఉన్న బ్రాహ్మణునైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, మరి కుక్క మాంసం తినేవాడినైనా ఎవరినైనా సమదృష్టితో చూస్తారు. ఇక్కడ చిత్రంలో చూపిస్తున్నారు మరి అందరిలోనూ భగవంతుడు ఉన్నారు అని. ప్రతి ఒక్కళ్ళలో ఈ భగవంతుడి యొక్క అంశ పరమాత్మ ఉన్నారు అన్నది మనకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. సో ఈ పండిత సమదర్శిన, సో ఈయన ఈ పండితుడు విద్యా వినయ సంపన్నుడైన ఈ బ్రాహ్మణుణ్ణి, గోవును, మరి కుక్కను, అలాగే ఏనుగును, ఈ మాంసం తినే మనుష్యులు ఎవరైనా సరే అందరినీ చూస్తున్నాడు. కానీ అతను ఏం చూస్తున్నాడు? వాళ్ళ బయట ఆకారాలు కాదు, అందరిలో ఉన్న అందరిలో భగవంతుడు ఉన్నాడు అని సమదృష్టితో అందరినీ చూస్తున్నాడు అని చెప్పి ఇక్కడ మనకి ఎగ్జాంపుల్ చూపిస్తున్నారు. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. ఈ సంస్పర్శజా భోగ, సో భోగాలు, బుద్ధిమంతుడైన వాళ్ళు ఈ భౌతిక ఇంద్రియాలతో సంపర్కం పెట్టుకుని ఆ ఇంద్రియాలు కలిగించే ప్రలోభాలతో దుఃఖంలో ఉండరు వాళ్ళు. ఇంద్రియ ప్రలోభాలు ఎప్పుడూ చివరికి దుఃఖమే. ఎన్ని కొనుక్కున్నా ఇంకా ఇంకా ఏదో లేదనే దుఃఖంలోనే ఉంటాం ఆ ప్రలోభాలు ఉన్నంతకాలం. కాబట్టి నిజంగా ఈ ఇంద్రియాలతో సంపర్కం పెట్టుకుని ఇలా ఆ ఇంద్రియాలు కలిగించే దుఃఖంలో పాల్గొనడట. ఎవరు? బుధ అంటే బుద్ధిమంతుడు, వివేకవంతుడు. ఆద్యంతవంత కౌంతేయ, ఇంద్రియాలు ఇచ్చే సుఖాలు, పోనీ డబ్బులున్నాయి కొనుక్కుని సుఖపడుతున్నాం, తప్పే ఉంది అనుకుంటాం. సో డబ్బు ఉంది, ఓకే, ఒక మంచి లగ్జరీ బెడ్ కొనుక్కున్నాం, లేదంటే కారు కొనుక్కున్నాం, లేదంటే ఇంకేదో కొనుక్కున్నాం. కొనుక్కున్న తర్వాత సంతోషం ఎన్ని ఉంటుంది, హ్యాపీనెస్.
అబ్బా చాలా బ్రహ్మాండమైనటువంటి కారు కొనుక్కున్నాం అని. కానీ ఎన్నాళ్ళు ఎప్పుడూ అది మనకి నిత్యము సంతోషం కలిగిస్తుందా? ఇంకేదో లేదని మళ్ళీ ఇంకేదో విషయంలో బాధ కలుగుతుంది. సో బిగినింగ్ ఉంది సంతోషం, కొన్ని రోజులకు ఆ సంతోషం పోయింది. అంటే ఆది అంతం ఉందన్నమాట. ఇంద్రియాల ప్రలోభాలను మనం తృప్తిపరుచుకున్నా, వాటి వల్ల ఏదో సుఖపడదామని ఆ కోరిక తీర్చుకున్నా కూడా ఆ సుఖం ఎక్కువ రోజులు మనకి ఉండదు, నిత్యము ఉండదు. దానికి బిగినింగ్ ఉంది, ఎండ్ ఉంది. ఆది అంతవంత, అవి బిగినింగ్ ఎండ్ ఉన్న సుఖాలు ఇవి అంటున్నారనమాట. ఒక ఈరోజు సుఖంగానే ఉంటాం, కానీ రేపో ఎల్లుండో నెక్స్ట్ మంతో ఆ సుఖం అంతా మనకి ఇంకా సుఖం అనిపించదు, ఇంకేదో లేదనే బాధ వస్తుంది. సో ఆద్యంతవంత, బిగినింగ్ ఎండ్ ఉన్న సుఖాలు ఇవి కౌంటేయ. అందుకని నతేషు రమతే బుధ వివేకవంతుడు ఇటువంటి సుఖాల్లో ఆనందాన్ని కోరుకోడు. బుద్ధిమంతుడైన వ్యక్తి ఈ భౌతిక ఇంద్రియాలతో సంబంధం పెట్టుకుని అవి కలిగించే దుఃఖాల్లోనూ ఆనందాల్లో పాల్గొనడు. కుంతిపుత్ర కౌంతేయ, ఎందుకు అంటే ఇటువంటి ఆనందాలకి ఆది అంతం ఉన్నది, బిగినింగు ఎండ్ కూడా ఉన్నది. కాబట్టి వివేకవంతుడు ఇటువంటి వాటిల్లో ఆనందాన్ని పొందడు. ఇవేవి పర్మనెంట్ కాదు అని అతనికి తెలుసు అని దీని అర్థం. ఈ పర్మనెంట్ గాని ఈ ఆనందాల వెంట పడడం ఎందుకు? ఇది ఈరోజు రేపు ఆనందాన్ని ఇచ్చినా ఎల్లుండి నుండి మళ్ళీ నాకు ఈ ఆనందం పోతుంది, అందుకని నాకు కావాల్సిన ఆనందం ఇటువంటి టెంపరరీ ఆనందం కాదు, పర్మనెంట్ ఆనందం అనేది వివేకవంతుడికి తెలుసు. ఏమిటా పర్మనెంట్ ఆనందం అంటే, మరి ఈ భక్తి మార్గంలో వెళ్ళినప్పుడు తృప్తి తెచ్చుకోవడమే పర్మనెంట్ ఆనందం. ఆ తృప్తి అంటే అది కావాలి, ఇది కావాలి, లాభం కావాలి, నష్టం వద్దు, ఇటువంటి ఆలోచనలు పక్కన పెట్టి నువ్వు సమత్వంతో ఉంటే నీకు ఏ రకమైనటువంటి విషయం కూడా నిన్ను బాధించదు. అందుకని ఆ సమత్వాన్ని ప్రాక్టీస్ చేసే మార్గంలో ఉండు అని చెప్తున్నారు. సో ఈ ఇంద్రియ వస్తువులు ఎలా ఉంటాయి అంటే, మనకి కోరికలు మనల్ని ఎప్పుడు కూడా చివరికి బాధలోకి దించుతాయి. మరి ఈ పురుగులన్నీ వెలుగు చూసి వాటి వైపు ఆకర్షితులై వెళ్ళి అక్కడ మాడిపోవటం జరుగుతుంది. ఈ లేడీకి మ్యూజిక్ అంటే ఇష్టం పాపం, అందుకని ఈ వేటగాళ్ళందరూ వాయిద్యాలు మోగించి వాటిని బయటకు వచ్చేటట్లు చేసేప్పుడు వాటిని చంపుతూ ఉంటారు. సో అలా అవి పాపం అది వినాలని వచ్చి ఈ వేటగాళ్ళకు కనిపిస్తూ ఉంటాయి. అలాగే తామర పువ్వులో తేనె కోసం ఈ తుమ్మెద వెళ్తుంది, అందులో సాయంత్రం అయ్యేసరికి మూసుకుపోతుంది పువ్వు, అప్పుడు అందులోనే అది చిక్కుకుపోవడం జరుగుతుంది. అలాగే చిన్న చేప పెద్ద చేప అంటాం కదా. సో మరి ఆ చిన్న చేప గాలానికి వేస్తే వీళ్ళు ఈ పెద్ద చేప అది ఇదేదో తిందామని వెళ్ళి ఆ గాలంలో మరి అది వాళ్ళ వలలో చిక్కుకుపోతుంది. సో ప్రతిదీ కూడా కోరికతో వెళ్ళినప్పుడు ఈ రకమైన దుఃఖం ఎదురవుతుందని కొన్ని ఎగ్జాంపుల్స్ చెప్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. చివరికి భగవతత్వం భోక్తారం యజ్ఞ తపసం. అందుకని ఏ పని చేసినా యజ్ఞం కానీ తపస్సు కానీ ఎవరికి చెందుతాయి అంటే అది భగవదర్పితం అనుకునే విధంగా మనం చెయ్యాలి అని మనం చూసాం. కాబట్టి అన్ని యజ్ఞాలకు తపస్సులకు చరమభోక్త మనం కాదు, ఆ భగవంతుడే అన్నది ఇక్కడ చెప్తున్నారు. యజ్ఞ తపస్సులన్నిటికీ కూడా ఆయన చరమభోక్త. అందుకే భోక్త అంటే మామూలుగా భుజించే వాళ్ళని అర్థం, కానీ ఇక్కడ దేనికైనా రిజల్ట్ తీసుకునేవాళ్ళు, ప్రతిఫలాన్ని స్వీకరించేది అంటే భగవంతుడే, ఆయనకే ఇద్దాము అనే భావంతో మనం ఏ పనైనా ఆయనకు అర్పించి చేయడం అనుకోండి. సో ఇక్కడ మరి ఈ గోపబాలురు అందరూ కూడా వీళ్ళంతా పాపం రోజు చద్దన్నం తీసుకువెళ్తూ ఉండేవారు కదా. ప్రొద్దున్నే ఈ గోవులను తీసుకుని వాళ్ళు మధ్యాహ్నం అయ్యేటప్పటికి ఆ భోజనం మూట విప్పి ప్రతి ఒక్కళ్ళు కూడా మొదటి ముద్దను భగవంతుడికి అర్పించేవారు. వాళ్ళు ఇదేదో చెయ్యాలి అని గారు వాళ్ళకి ఏం లేదు, సహజమైన ప్రేమ అన్నమాట వాళ్ళకి వాళ్ళ భగవంతుడి మీద. సో అది ఇక్కడ ఎగ్జాంపుల్గా చూపిస్తున్నారు. భోక్తారం యజ్ఞ తపస, ఏ పనికైనా భగవంతుడే చరమభోక్త అనే భావాన్ని జీర్ణించుకుని మనం అందుకని ఏ పని చేసినా భగవంతుడికి అర్పిస్తున్నాను అనుకుని చేయడం. సో ఎందుకు అంటే అది యజ్ఞంతో సమానం అని కూడా చెప్పుకున్నాం. యజ్ఞం అంటే డీపర్ మీనింగ్ ఏమిటంటే ఏదైనా
భగవంతుడికి అర్పించి చేయగలగడం, ఏదొచ్చినా దాని నుండి భగవత్ ప్రసాదం అని సమత్వంతో స్వీకరించడం. ప్రసాదం రుచిగా లేదని తీసుకోకుండా మాంటామా? మనం చిన్నప్పుడు ఏదైనా ప్రసాదం పెట్టినప్పుడు పెద్దవాళ్ళు ఇది నాకు ఇష్టం లేదు అని అంటే ఏం చెప్తారు? తప్పు, అలా అనకూడదు, ఇది ప్రసాదం తీసుకోవాలంట. అలాగే పనిని భగవంతుడికి అర్పించినప్పుడు దాని నుండి నష్టం వచ్చినా లాభం వచ్చినా అది ప్రసాదమే. మనం సమత్వంతో దాన్ని భక్తితో స్వీకరించాలి. సో అన్ని యజ్ఞ తపస్సులకు అలా చేయగలిగినప్పుడు ఏ పనైనా యజ్ఞం అవుతుంది. సో యజ్ఞ తపస్సులన్నిటికీ ఆయనే చర్మభోక్త, సర్వలోక మహేశ్వరం, అన్ని లోకాలకు మరి ఆయనే నిజమైనటువంటి నియంత్రికుడు. అన్ని సృష్టి స్థితి లయలను ఆయనే చేస్తున్నాడు కాబట్టి. తర్వాత సుహృదం సర్వభూతానం, అందరికీ కూడా ఆయన శ్రేయోభిలాషి. భగవంతుడు అందరి మంచిని కోరేవాడు కాబట్టి ఈ రకంగా భగవంతుడిని అర్థం చేసుకున్న వాళ్ళు జ్ఞాత్వా మాం శాంతి మృచ్చతి, వాళ్ళు ఎప్పుడు శాంతితోనే ఉంటారు. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాల దేవతలకు అధిపతినని, సర్వలోక మహేశ్వరం, సుహృదం సర్వభూతానం, అన్ని ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకున్న వాళ్ళు మరి శాంతి మృచ్చతి, శాంతిని పొందుతారు అని ఈ శ్లోకం. లాస్ట్ది వెరీ ఇంపార్టెంట్ శ్లోక ఇది. సో ఇది అందుకే శాంతి మంత్రం, పీస్ ఫార్ములా అంటారన్నమాట. శాంతిని పొందాలి అంటే ఈ విషయాలు అర్థం చేసుకున్నవాడు శాంతితో ఉంటాడు. ఏదైనా భగవద్ అర్పితం, అన్ని పనులు అన్ని ఫలితాలు భగవంతుడికే వెళ్తాయి అనే భావంతో పనిచేయగలిగిన వాడు, భగవంతుడే నిజంగా మరి అన్నీ నడిపిస్తున్నాడని అర్థం చేసుకోగలిగిన వాడు, భగవంతుడు ఎప్పుడు మనకి శ్రేయోభిలాషియే అన్నది కూడా తెలుసుకోగలిగిన వాడు, ఆయన యొక్క శుద్ధ తత్వాన్ని, ప్రేమ తత్వాన్ని తెలుసుకోగలిగిన వాడు ఎప్పుడు కూడా శాంతిని పొందుతాడు అని చెప్పి ఈ మంత్రాన్ని, ఈ శ్లోకానికి అర్థం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఒక నిమిషం, ప్రతిదానికి మనకి లాస్ట్లో ఒక సమరీ పేజీ ఉంటుంది. ఈ 5th చాప్టర్లో మరి మన యొక్క జీవితంలో అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మనం జీవితాన్ని మలుచుకోవాలి. సో ఏ పని చేసినా కూడా ఏదైనా భగవద్ అర్పితం అనే భావంతో చేయడం నేర్చుకోవాలి. భగవంతుడికి అర్పించిన తర్వాత దాని నుంచి అదొస్తుందా ఇదొస్తుందా అనే భావం ఉండకూడదు. ఏదొచ్చినా అది భగవత్ ప్రసాదంగా స్వీకరించగలగాలి అని ఇక్కడ మనం ఈరోజు చూసాం. సో అది ఈరోజు పాఠం. వాంఛాకల్పతరుభ్యశ్చ కృపా